శ్రీరామాయ నమః, శ్రీమతే రామానుజాయ నమః. భద్రాచల దివ్యక్షేత్రంలో నిత్య కళ్యాణం జరుగుతుంది. నిత్య కళ్యాణం పచ్చతోరణం అని అంటారు. సీతారాముల కళ్యాణం ప్రతినిత్యము జరిగేటువంటి ఏర్పాటును సుమారుగా మనకు ఇక్కడ ఒక 50 సంవత్సరాల నుండి ఏర్పాటు చేశారు. ఇంతకుముందు ప్రతి శ్రీరామనవమి నాడు జరిగేటువంటి కళ్యాణోత్సవం భక్తుల యొక్క సౌకర్యం కోసమని భక్తులంతా కూడా ఆ శ్రీరామనవమి నాడే సీతారాముల కళ్యాణం చేయించుకొని తరించడం అనేటువంటిది చాలా అరుదుగా జరుగుతుంది కనుక అందరికీ ఆనాడు పాల్గొనేటువంటి అవకాశం ఉండకపోవచ్చు కనుక ఎప్పుడు భద్రాచలం విచ్చేసినా ఆ భక్తులు సీతారాముల కళ్యాణాన్ని జరిపించుకొని వారు అనేకమైనటువంటి శుభాలు పొందాలి అనేటువంటి అభిప్రాయంతో మనకు ఆగమశాస్త్రాన్ని అనుసరించి ప్రతి నిత్యము కూడా కళ్యాణోత్సవాన్ని ఇక్కడ చేయడం జరుగుతున్నది. సీతారాములకు ఏవైనా విశేషమైనటువంటి వార్షికమైనటువంటి ఉత్సవాలు జరిగినప్పుడు తప్ప దాదాపుగా ప్రతిరోజు సీతారాముల కళ్యాణం నిత్య కళ్యాణం జరుగుతుంది. ఎలాగైతే శ్రీరామనవమి నాడు సీతారాముల కళ్యాణం జరిపిస్తామో అదే పద్ధతిలోనే నిత్య కళ్యాణం కూడా చాలా వైభవంగా జరుగుతుంది. సుమారుగా ప్రతిరోజు 50 నుండి 100 మంది వరకు 100 కళ్యాణ దంపతుల వరకు ఈ కళ్యాణోత్సవాన్ని జరిపించుకుంటూ ఉంటారు. సీతారాముల కళ్యాణాన్ని భద్రాచలంలో నిర్వహిస్తే అది అశ్వమేధయాగ ఫలాన్ని ఇస్తుంది అని మనకు క్షేత్రపురాణం చెప్తోంది. సోశ్వమేధ ఫలం అక్షయం లభేతని క్షేత్రపురాణం చెప్తున్నది. అంటే భద్రాచలంలో సీతారాముల కళ్యాణం జరిపితే అశ్వమేధయాగ ఫలం లభిస్తుంది అని కనుక భక్తులు ఈ నిత్య కళ్యాణంలో పాల్గొని తరిస్తూ ఉండడం అనేటువంటి చూస్తున్నాం. కళ్యాణం చూసి తరిద్దాం. జై శ్రీరామ్. प्राणानायम्या संकल्प्य ओम पृथिव्याः मेरोः पृष्ठदिशे सुतलं छन्दः कूर्मो देवता आसने विनियोगः। ओम अनन्तासनाय नमः। प्रणवस्य परब्रह्मर्षिः परमा आत्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः। ओम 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 श्री गोविंद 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 श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्योत्तरदिक्प्रदेशे गङ्गागोदावर्योर्मध्यप्रदेशे दण्डकारण्ये भद्राचलश्रीरामक्षेत्रे अस्मिन् देवालये अस्मिन् तिरुकल्याणमण्डपे भगवद्भागवताचार्यसभासन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन श्रीप्रभवादिषष्ठिसंवत्सराणां मध्ये उत्तरायणे शिशिरऋतौ फाल्गुनमासे कृष्णपक्षे द्वादश्यां शुभतिथौ वासरः वासरस्तु सौम्यवासरे शुभवासरे शुभनक्षत्रे शुभयोगशुभकर्ण एवं गुणविशेषणविशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलया अवतीर्णस्य भद्राचल श्री सीतालक्ष्मणसमेत श्रीरामचन्द्रस्वामिनः नित्यकल्याणमहोत्सवाख्ये कर्मणि ओं श्रीदेव्याय नमः। ओं श्रीवेशाय नमः। ओं सर्वभागाय नमः। ओं विश्वक्सेनाय नमः। ओं चतुर्बाहवे नमः। ओं शङ्करगदाधराय नमः। ओं शोभनाङ्गाय नमः। ओं जगत्पूज्याय नमः। ओं वेदहस्तविराजिताय नमः। ओं पद्मासनसंयुक्ताय नमः। ओं किरीटिने नमः। ओं मणिकुण्डलाय नमः। ओं मेघश्यामाय नमः। ओं पीतवाससे नमः। ओं तप्तकाञ्चनभूषणाय नमः। ओं शैवत्राय नमः। ओं महाकायाय नमः। ओं दैत्यवर्धनाय नमः। ओं सर्वज्ञाय नमः। ओं विशुद्धात्मने नमः। ओं ब्रह्मध्यानपरायणाय नमः। ओं सर्वशास्त्रार्थतत्त्वज्ञाय नमः। ओं सर्वाभीष्टफलप्रदाय नमः। ओं श्रीमते विश्वक्सेनाय नमः। पूजाभागतः फलनैवेद्यं समर्पयामि। मध्ये मध्ये उदकपानीयं समर्पयामि। हस्तौ पादौ च प्रक्षालयामि। సువర్ణదివ్యమంత్రపుష్పం సమర్పయామి. అంతా కూడా నమస్కారం చేసి చెప్పండి. ఆపదాం అపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. పునఃసంకల్ప్య ప్రాణాయామం కృత్వా పూర్వోక్తేవం గుణవిశేషణవిశిష్టాయామస్యాం శుభతిథौ కళ్యాణద్రవ్యశుద్ధ్యర్థం స్థలశుద్ధ్యర్థం శాంత్యర్థం చ కర్మణः పుణ్యాహవాచనం కర్మ కరిష్యే. సవృతः ధాన్యపీఠోపరి అలంకృతం కుంభం నిక్షిప్య సుగంధోదకేన పూర్య ఊర్ఛపల్లవనవరత్నాनि నిక్షిప్య అలంకృతం నారికేలఫలం నిధాయ నూతనవస్త్రేణాచ్ఛాద్య తత్కలశमध्ये పద్మపీఠం ధ్యాత్వా పద్మకర్ణికాయాం వరుణాంతర్యామనం శ్రీపుండరీకాక్షమావాహ్య ఓం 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 పరమధామాస్థితమదనుగ్రహం ఓం జితంతే పుండరీకాక్ష నమస్తే విశ్వభావన. కలశరక్షార్థం శ్రీ సుదర్శనమావాహ్య ధ్రువందే రాజా ఇతి మంత్రేణ శ్రీ సీతామహాలక్ష్మీదేవ్యాः కటిస్థానే యోక్త్రబంధనం కృత్వా. ఇప్పుడు సీతామ్మవారికి నడుముకి యోక్త్రాన్ని కట్టడం జరుగుతుంది. అంతా కూడా సేవించండి. ఓం ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం యోక్త్రధారణముహూర్తస్సు ముహూర్తోऽస్తు. తతః కళ్యాణదీక్షాసిద్ధ్యర్థం జితంతేతి భగవద్దక్షిణహస్తే కౌతుకం బద్ధ్వా సుమంగళీరితి మంత్రేణ శ్రీసీతామహాలక్ష్మీదేవ్యాः వామకరం కౌతుకేన బద్ధ్వా. స్వామివారికి అమ్మవారికి కళ్యాణ దీక్షగా కంకణాలను ధరింపజేస్తున్నారు. అంతా కూడా నమస్కరిస్తున్నారు. ఓం జితంతే దక్షిణతో వృషభ ఏధి హవ్యః ఇంద్రో జయాతి న పరాజయాత అధిరాజో రాజసు రాజయాతి. మంగళీరియం వధూరిమాగం సమేత పశ్యదా సౌభాగ్యమస్మై దత్వాయాథాస్తం విపరేతం. కౌతుకధారణముహూర్తస్సు ముహూర్తోऽస్తు. స్వామివారికి కళ్యాణ దీక్ష కళ్యాణంలో భాగంగా ద్వితీయ యజ్ఞోపవీతాన్ని ధరింపజేస్తారు. అంతా కూడా సేవించండి. ఓం తద్విష్ణోః పరమం పదగం సదా పశ్యంతి సూరయः దివేవ చక్షురాతతం. అర్ఘ్యం సమర్పయామి, పాద్యం సమర్పయామి, ఆచమనీయం సమర్పయామి. తద్విష్ణోరితి మంత్రేణ యజ్ఞోపవీతం ధారయేత్. ఓం తద్విష్ణోః పరమం పదగం సదా పశ్యంతి సూరయः దివేవ చక్షురాతతం. తద్విప్రాసో విపండవో జాగృవాన్ సస్సమింధతే విష్ణోర్యత్పరమం పదం. సువర్ణ ద్వితీయ యజ్ఞోపవీత ధారణ ముహూర్తస్సు ముహూర్తోऽస్తు. స్వామివారికి బంగారు యజ్ఞోపవీతాన్ని సమర్పజేస్తున్నారు. అంతా కూడా సేవించండి. ఓం యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేర్యం సహజం పురస్తాద్ ఆయుష్యమగ్రియం ప్రతిమంచ శుభం యజ్ఞోపవీతం ఫలమస్తు తేజః. సువర్ణ యజ్ఞోపవీత ధారణ ముహూర్తస్సు ముహూర్తోऽస్తు. ఇప్పుడు కళ్యాణ ఉభయదాతలకి రెండు కంకణాలు ఇవ్వడం జరుగుతుంది. అంతా కూడా మీ కళ్యాణ టికెట్ని చేతిలో పట్టుకొని ఉండండి. మగవారు కుడి చేతికి, ఆడవారు ఎడమ చేతికి పరస్పరం ధరించవలసిందిగా కోరుతున్నాను. आचार्यस्य दक्षकरे कौतुकं बद्ध्वा ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ततः नयश्चक्राय विद्महे इति नारायणास्त्रेण पादारविन्दयोरभिमन्त्र्य ॐ नयश्चक्राय विद्महे सहस्रज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात्। ततः इमं मे गङ्गेत्यनुवाकेन पुष्पोदकस्नपनं कृत्वा ॐ इमं मे गङ्गे यमुने सरस्वति शुचिदृष्टोमगुं सजतापरिष्णिया असिद्धिया मरुद्वृधे विदस्तयार्जीकीये श्रुत्या सुशोमया अर्चितप्रार्चितहिरण्यरूपैति द्वाभ्यां मन्त्राभ्यां స్వర్ణాభరణైः దేవదేవమలంకృత్య. ఇప్పుడు స్వామివారికి అమ్మవారికి బంగారు ఆభరణాలను సమర్పణ చేస్తారు. అంతా కూడా సేవించి నమస్కరించుకోండి. अर्चत प्रार्चत प्रियमेधासो अर्चत अर्चन्त पुत्रगाः उत पुरुन्नष्वर्चत अर्चत प्रार्चत हिरण्यरूपस्य हिरण्यसन्दृगवान्नपात्सेदु हिरण्यवर्णः हिरण्यजात् परियोनेर्विशद्याः हिरण्यदादद्यन्नमस्मै चेत्कोर्जेत्वेति सकलाराधनैश्वर्चितमस्तु। ोर्जेत्वा वायवस्थो वायवस्थदेवोपस्वविदा प्रार्पयतु శ్రేష్ఠతమాయ కర్మణే. అంతా కూడా నమస్కారం చేసి చెప్పండి. ఇయం సీత మమ సుత మమ ధర్మ చరేతవ అదేచ్ఛజేన భద్రంతే పాణిం గృహీష్వ పాణినా అనేన కన్యాదానేన భగవాన్ సర్వాత్మకः శ్రీరామచంద్రः సుప్రీతः సుప్రసన్నः వరదో భవతు. అనవరత జటాకోటి మణిమయాన వందిత జాజ్వల్యమాన నారాయణ పాదారవింద సందోహానాం త్రయస్త్రింశత్కోటి దేవతానాం పరాశరాత్రేయ కాశ్యప మరీచి వామన జాబాల వసిష్ఠ గౌతమ యాజ్ఞవల్క్య భృగ్వాది మునీనాం గర్భమందిర ముఖనాసిక స్థూపి మధ్యరంగ మహదాస్థాన సౌధాంతరాల గోపుర ప్రాకార వచనాలయ యాగశాలాద్యనేక మండప నిరంతరమనుకూలానాం శుభ శోభనానాం స్వస్తి సర్వే గ్రహాः శుభ నక్షత్రయుక్తాः శుభ ఏకాదశ స్థాన ఫలదా వరదా ముహూర్తా సుప్రసన్నా భవంతు. ధ్రువందే రాజా ఇతి మంత్రేణ శ్రీ గుణజిరకాన్ శ్రీ సీతామహాలక్ష్మీ రామచంద్రవరోః శిరసి నిక్షిపేత్. ఇప్పుడు స్వామివారికి అమ్మవారికి జీలకర్ర బెల్లాన్ని ధరింపజేస్తున్నారు. సుముహూర్త సమయం, అంతా కూడా సేవించండి. ఓం ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం. ఓం ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం. అయం ముహూర్తస్సు ముహూర్తోऽస్తు భవంతో మహాంతో న గృహ్ణन्तు. అయం ముహూర్తస్సు ముహూర్తోऽస్తు. జై బోలో రాజా రామచంద్ర భగవాన్ కి, సీతామాత కి, లక్ష్మణ స్వామి కి, పవనసుత హనుమాన్ కి, భద్రాద్రి రామ గోవింద గోవింద. ततः श्रीसूक्तभूसूक्तप्रकारेण पुष्पोदकस्तपनं कृत्वा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह ॐ भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यदि देग्निमन्नादमन्नाद्यायादधे। तदनन्तरं माङ्गल्यपूजां करिष्ये। ॐ लोकसुन्दर्यै नमः। ॐ श्रीमहालक्ष्मीदेव्यै नमः। नानाविधपरिमళपत्रपुष्पाणि समर्पयामि। फलनैवेद्यं समर्पयामि। नारिकेलनैवेद्यं समर्पयामि। प्रोक्ष्य परिशिच्य निवेद्य। ॐ हिरण्यपात्रं मधोः पूर्णं ददाति मधुव्योसानेति एकधा ब्रह्मण उपहरति एकधैव यजमान आयुस्तेजो दधाति। लक्ष्मीरमण गोविन्द गोविन्द। यथास्थानं प्रतिष्ठापयामि। ॐ भगवन्मन्त्रमूर्ते स्वपदमासादया क्षमस्व। ॐ सुमङ्गलीरिति मन्त्रेण श्रीसीतामहालक्ष्मीदेव्याः कण्ठे मङ्गलसूत्रं बद्ध्वा। ఇప్పుడు అమ్మవారికి మాంగళ్య ధారణ జరుగుతుంది. అంతా కూడా సేవించి నమస్కరించుకోండి. ఓం సుమంగళీరియం వధూరిమాగుం సమేత పశ్యత సౌభాగ్యమస్త్వైరత్వాయాధాస్తం విపరేతన మాంగళ్యం తంతునానేన జగద్రక్షణ హేతునా కంఠేర్పయామి శుభగే త్రైలోక్యం మంగళం కురు. ఓం సుమంగళీరియం వధూరిమాగుం సమేత పశ్యత సౌభాగ్యమస్త్వైరత్వాయాధాస్తం విపరేతన. వైకుంఠరామ గోవింద గోవింద. తతः అక్షతానారోపయేత్ అంజలౌ క్షీరేణ ప్రక్షాళ్య. రాజ్యం వైరాజ్యం రాజ్యం మహారాజ్యమాధిపత్యమయం ధర్మో మే కామసమృద్ధతా పశవో మే కామసమృద్ధతా యజ్ఞో మే కామసమృద్ధతా. ఓం సామ్రాజ్యం భోజ్యం స్వరాజ్యం వైరాజ్యం ఆరమేష్ఠకం రాజ్యం మహారాజ్యమాధిపత్యమయం. వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం. అక్షదారోపణముహూర్తస్య ముహూర్తోऽస్తు. బ్రహ్మగ్రంథం స్వభావం బ్రహ్మగ్రంథిధారణయం ముహూర్తస్సు ముహూర్తో అస్తు. కళ్యాణదాతలకు విజ్ఞప్తి, మీకు అమ్మవారి ప్రసాదంగా జాకెట్ ఇచ్చున్నారు ఆడవాళ్ళందరికీ కూడా. అది కనుక చేతితో పుచ్చుకుంటే మీకు తలంబ్రాలు అర్చక స్వామివారు చేస్తారు.